피해 여성들이 법원에 증인으로 나가는 건 굉장히 용기를 필요로 하는 겁니다. 말씀하신 그 위증 사건은 뭐냐면은 메이플 사건에서 제2에서 간부들이 증인으로 나와서 메이플이 거짓말을 한다. 메이플이 피해 입었다는 그 시각, 그 장소에 메이플은 없었다. 이런 류의 증언을 한 적이 있는데 그것이 이제 위증이라고 대전지검에서 제2에서 간부 2명을 기소를 했습니다. 위증으로. 그런데 이제 정명석의 유죄가 확정이 되지 않았다. 그래서 그때까지 재판을 중지를 시켰습니다. 재판부가. 오늘 이제 대법원 선고가 났으니까 그 사건이 재개가 될 예정이고 그 사건에서도 이제 당연히 증인으로 이제 나가는 피해자들이 있게 될 건데 저희는 하여튼 그 모든 관련 사건이 마무리될 때까지 피해자들 지원하고 그 범죄 저지른 사람들이 마지막까지 처벌받을 그날까지 저희들이 할 수 있는 거는 다 하려고 합니다.